코골이. 이것만 하면 배우자도 좋아한다. 숙면 꿀팁 3가지. 밤마다 코골이 때문에 배우자 눈치를 보시나요? 이것만 하면 코골이가 줄어들고 배우자도 좋아할 숙면 꿀팁 3가지를 알려드립니다. 첫째, 옆으로 자기. 똑바로 누우면 혀가 뒤로 밀려 기도를 막을 수 있습니다. 둘째, 베개 높이 조절. 너무 낮거나 높으면 기도를 압박할 수 있습니다. 셋째, 잠들기 전 금주. 알코올은 근육을 이완시켜 코골이를 악화시킵니다. 넷째, 체중 관리. 비만은 코골이의 주요 원인입니다. 오늘부터 코골이 없는 숙면을 취하세요.